1월 박인걸 365리의 출발선에서 이미 호각은 울렸다. 힘차게 달리는 사람과 천천히 걷는 사람과 이제 착금을 떼는 틈에서 나도 이미 뛰고 있다. 출발이 빠르다고 먼저 도착하는 것도 아니고 걸음이 더디다고 꼴찌를 하는 것도 아니다. 먼저 빈꽃이 일찍 시들고 늦게 빈꽃이 더 아름답기도 하다. 머나먼 미로에 내비게이션 없이 가는 나그네. 절망의 숲을 통과한 후 메마른 대지를 터벅거리다. 그 지루한 날들을 견디며 컴컴한 밤길이 두려워도 밤하늘의 별빛을 따라 새해 아침의 그날을 맞아야 한다. 마음은 이미 확정되었고 의지는 쇠보다 단단하다. 태양은 활짝 웃고 언나무들도 기지개를 편다. 장공을 나는 새들과 함께 모으는 총이처럼 가볍다.